พี่น้อง เกิดข่าวประเด็นดราม่าระหว่างผู้จัดอยู่เนเธอร์แลนด์พุ้น เขยลาว เขยลาว หรือว่าเจ๊นุช ลาวสิจ้างลำไย ไหทองคำ ไปแสดงอยู่เขยลาว พี่น้องเอ๋ย อยู่เนเธอร์แลนด์ พี่น้องเอ๋ย มัดจำอะไรทำไมเรียบร้อย แต่ลาวก็มาโพสต์ว่าอาจารย์ประจักษ์ชัยนั่นเทงานลาว พะนะว่า ลาวเขียนว่าจังซี่ล่ะ เทิงโพสต์แล้วก็เทิงเว้าเป็นคลิปเด้อพี่น้อง ลาวบอกว่าเครียดมาหลายมื้อนอนบ่หลับ วันที่รู้ว่าโดนอาจารย์ประจักษ์ชัยยกเลิกคิว เหตุผลคือบ่ชอบเขยลาวเป็นการส่วนตัว คิว 1 ล้าน มัดจำไป 150,000 แล้ว ลำไย ไหทองคำ สิมาแสดงในวันที่ 4 กรกฎาคม ปี 2026 หรือว่าปี 69 จองสถานที่อะไรทำไมเรียบร้อย แต่ว่าวันนี้โดนเตะทิ้ง เหตุผลมันคืออะไร เกลียดเขยลาว แค่ได้ยินทุกคนอื่นเล่าให้ฟังเหรอ ว่าซั่นว่าน่ะ ทุกคนมีสิทธิ์น้อยใจเสมอค่ะ อาจารย์ประจักษ์ชัย เหมือนที่นุชเคยบ่ชอบอาจารย์ แต่ก็เปลี่ยนความคิด เพราะว่าเห็นอาจารย์น่ะให้อภัยน้องโม ซึ่งเป็นแฟนแดนเซอร์ ตอนนั้นอาจารย์ประจักษ์ชัยว่าสิฟ้องน้องโม แต่อาจารย์ประจักษ์ชัยให้อภัย คุณนุชก็เลยเปลี่ยนใจมาชอบ พี่น้องเอ๋ย แล้วกันจ้างมาเทื่อนี่จ้างมา 1 ล้านบาท บ่รวมค่าเดินทาง นุชสิดูแลให้เบิด เพราะว่านุชนั่นรักลำไย รักน้องลำไย แล้วก็จ้างมานี่เป็นฟรีคอนเสิร์ต ให้คนมาเบิ่งซื่อๆ ดี เพื่อว่าสิให้เขาเจ้าได้เห็นวัฒนธรรมคนไทย แล้วก็ทางเขยลาวเนี่ยก็ได้ขายสิ่งขายของเป็นการกระตุ้นเศรษฐกิจ พะนะว่า อันนี้ลาวเขียน ที่ลาวโพสต์นั่น ลาวก็โพสต์ว่าอยากรู้ว่าอาจารย์ประจักษ์ชัยนั่นบ่ชอบลาวเรื่องใด เป็นหยังจังยกเลิกงานลาว เป็นหยังจังเทงานลาว ทั้งๆ ที่ตกลงกันกับโบรกเกอร์น่ะ ว่าสิจ้างล้านหนึ่งแล้วมัดจำไป 150,000 แต่บัดหลังโบรกเกอร์โทรมาบอกว่าทางอาจารย์น่ะบ่รับเด้อ เพราะว่าอาจารย์นั่นบ่ชอบ พะนะว่าน่ะ บ่ชอบเจ๊นุช บ่ชอบเขยลาว พี่น้องเอ๋ย บัดนี้นี่ลาวก็มาเขียนโพสต์อีกนี่ว่า กูมีตังค์ กูจะจ้างใครให้คนดูฟรีก็ได้ แต่อย่ามาเหยียบหัวใจกู ว่าซั่นว่า ลาวเขียนโพสต์พี่น้อง แล้วก็ถามว่าอาจารย์ประจักษ์ชัยบ่ชอบลาวเรื่องใด บ่ชอบลาวเรื่องใด พะนะว่า พี่น้องเอ๋ย บัดนี้ โอ้ย อาจารย์ประจักษ์ชัยมาให้สัมภาษณ์ นักข่าวหลายคน โอ้ย ไม้สางหลังมาถามลาวว่า ได้ยินข่าวว่าเทงานแท้ติ มันเป็นซะใด พะนะว่า โอ้ย อาจารย์ประจักษ์ชัยดุเดือดแล้วพี่น้องเอ๋ย เว้าจังซี่ผมฟ้องได้ดี เอ่ยชื่อผมหลายเทื่อ พะนะว่า เฮ็ดให้ผมเสียหาย เฮ็ดให้องค์กรผมเสียหาย บ่ได้จ้างคำผมโดยตรง ได้จ้างกับโบรกเกอร์ มัดจำ 150,000 นั่นก็มัดจำกับโบรกเกอร์ บ่ได้มัดจำกับผม แล้วก็ผ่านคุณแอนนาซ้ำ ว่าซั่นว่า แอนนาคือเมียลาว คุณแอนนาน่ะ บอกว่ากับคนนี้บ่เอา พะนะว่า เพราะว่าคนนี้น่ะ เคยไปเม้น เคยอะไรพูดอะไรต่างๆ นั่นน่ะ เม้นใต้ข้อความหรือเม้นใต้ บัดยามมีข่าวดราม่าเกี่ยวกับประจักษ์ชัยน่ะ เกี่ยวกับไหทองคำน่ะ ไปเม้นในทางที่บ่ดี ไปเม้นให้ประมาณว่าไม่ดีนั่นล่ะ พี่น้องเอ๋ย ลาวก็เลยบ่ชอบผู้นี้ ว่าซั่นว่านั่นน่ะ ก็เลยบ่เอา พะนะว่านั่นน่ะ ข้อยนี่มีสิทธิ์ฟ้องเจ้าได้เด้อ เจ้ามาเว้าจังซี่น่ะ คันแม่นอยู่ประเทศไทยข้อยฟ้องเจ้าแล้ว ข้อยสิเบิ่งว่าเจ้าสิกลับมาประเทศไทยบ่ กลับมากรุงเทพฯ บ่ กลับมาตายกรุงเทพฯ บ่ หรือว่าเจ้าได้ผัวฝรั่งเป็นเมียฝรั่งแล้ว เจ้าสิฌาปนกิจอยู่ทางยุโรปพุ้น ว่าซั่น ว้าย ดุเดือดเติบพี่น้องเอ๋ย ข้อยสิเบิ่งไทม์ไลน์ว่าเจ้าสิมายามใด พะนะว่า ประมาณว่าถ้ามาแล้วสิฟ้อง โอ้ย ดุเดือดจังเด้อ อาจารย์ประจักษ์ชัยก็ได้พี่น้อง อาจารย์ประจักษ์ชัยก็ได้พี่น้องเอ๋ย พอตั้งแต่อันทางเจ๊นุช ทางเขยลาวได้เห็นอันสัมภาษณ์นี้ แล้วก็แคปชั่นสัมภาษณ์นี้ แล้วก็เขียนว่า ขอบคุณอาจารย์ประจักษ์ชัย ไหทองคำ สำหรับคำตอบนะคะ ได้คำตอบแล้วว่าเป็นหยังเขาบ่ไป เขาเป็นหยังจังเขาบ่รับค่าจ้าง พี่น้องเอ๋ย เนื่องจากว่าเจ๊เนี่ยไปชอบไปคอมเมนต์อะไรในทางลบๆ ในทางที่เฮ็ดให้ทางองค์กรเพิ่นเสื่อมเสีย ว่าซั่น ก็เลยบ่ขอร่วมงานนำ พี่น้องเอ๋ย แล้วเจ๊นุชก็เลยมาเว้าอีกว่า ขอบคุณทุกข้อความหลังบ้าน นุชเห็นคลิปขู่ฆ่านุชแล้วค่ะ กำลังไปแจ้งความที่ฮอลแลนด์ และแจ้งสถานทูตเนเธอร์แลนด์ค่ะ ว่าซั่นว่านะ อุ้ย มีการฟ้องความกันพี่น้องเอ๋ย ยิ่งฟังสัมภาษณ์ เหมือนยิ่งโดนหมิ่นประมาท ไม่เคยว่าลำไย ไหทองคำ มีแต่ปกป้องน้องตลอด สารพัดดูถูกว่าเราอยากดัง และคนมีสื่อในมือกับ กับคนมือเปล่า ว่าซั่น คนมีชื่อในมือกับคนมือเปล่า ว่าเฮาอยากดัง ทั้งๆ ที่เฮาเนี่ยปกป้องลำไยมาตลอด ฟังสัมภาษณ์แล้วคือจั่งเฮาเนี่ยถืกหมิ่นประมาทหลายคักแท้ พะนะว่า โอ้ย ข้อยว่าดุเดือดเติบ ดุเดือดเติบ ระหว่างเขยลาว หรือว่าเจ๊นุชทางต่างประเทศทางยุโรปว่า กับท่านประจักษ์ชัย ไหทองคำ ก็มาดูข่าวตอนต่อไป พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ